వెల్కమ్ బ్యాక్ టు మిడిల్ క్లాస్ వ్లాగ్స్. ఈరోజు మనం చికెన్ పకోడీ చేసుకోబోతున్నాం. అది ఎలా చేసుకోవాలో నేను మీకు చూపిస్తాను, చూడండి. దీనికి ఫస్ట్ మనం మ్యారినేట్ చేసుకొని చికెన్ని ఒక అరగంట ఫ్రిడ్జ్లో పెట్టుకోవాలి. బోన్లెస్ చికెన్ అయితే మనకి చాలా బాగుంటుంది, పిల్లలు తినడానికి కూడా చాలా బాగా వస్తుంది. ఇప్పుడు మ్యారినేషన్ ఎలా చేసుకోవాలో చూపిస్తాను, చూడండి. ఇప్పుడు మనం దానికి కావాల్సిన పదార్థాలు ఒక్కొక్కటి వేసుకొని మనం మ్యారినేట్ చేసుకుందాము. ఫస్ట్ కడిగి పెట్టుకున్న చికెన్లోకి కొంచెం ఉప్పు, కొంచెం వేసుకోండి, మళ్ళీ ఎక్కువ అవ్వకుండా. ఒక స్పూన్ కారము, ఇందులో కొంచెం అల్లం చిన్నులపాయ పేస్ట్, కొంచెం అల్లం చిన్నులపాయ పేస్ట్ వేసిన తర్వాత ఫస్ట్ దీన్ని కలిపేసుకోండి. దీన్ని ఒక అరగంట ఫ్రిడ్జ్లో పెట్టుకుంటే మనకి చాలా జ్యూసీగా చాలా బాగా వస్తుంది. ఇది కలిపేసుకున్నాం కదా. ఇప్పుడు ఇందులో కొంచెం ధనియాల పొడి వేసుకోండి, ఒక హాఫ్ టీ స్పూన్. ఒక 1 స్పూన్ మైదా వేసుకోండి. ఒక 2 స్పూన్స్ కార్న్ఫ్లోర్ వేసుకోండి. 1 స్పూన్ మైదా, 2 స్పూన్స్ కార్న్ఫ్లోర్ వేసుకోండి ఇంత అమౌంట్ చికెన్కి అయితే. దీన్ని మళ్ళీ మనం నీట్గా మిక్స్ చేసుకుందాము. ఇప్పుడు ఇందులో ఒక స్పూన్ సోయా సాస్, ఒక స్పూన్ అక్కర్లేదు, కొంచెం హాఫ్ స్పూన్ వేసుకుంటే సరిపోతుంది, ఎక్కువ కాకుండా చాలా టేస్ట్గా ఉంటుంది. ఇందులో కొంచెం ఫుడ్ కలర్ వేసుకోండి, చాలా లైట్గా మంచి కలర్ వస్తుంది. ఫుడ్ కలర్ వేసుకుంటే కొంచెం ఫుడ్ కలర్ వేసి దీన్ని బాగా కలిపేసుకొని మూత పెట్టి ఒక అరగంట ఫ్రిడ్జ్లో పెట్టేసుకోండి. ఒక హాఫ్ అన్ అవర్ ఫ్రిడ్జ్లో కానీ పెట్టుకుంటే బాగా వస్తుంది అన్నమాట. జ్యూసీగా వస్తుంది, చాలా బాగుంటుంది. ఇందులో కొంచెం ఫుడ్ కలర్ వేసుకోండి, చాలా లైట్గా మంచి కలర్ వస్తుంది. ఫుడ్ కలర్ వేసుకుంటే కొంచెం ఫుడ్ కలర్ వేసి దీన్ని బాగా కలిపేసుకొని మూత పెట్టి ఒక అరగంట ఫ్రిడ్జ్లో పెట్టేసుకోండి. ఒక హాఫ్ అన్ అవర్ ఫ్రిడ్జ్లో కానీ పెట్టుకుంటే బాగా వస్తుంది అన్నమాట. జ్యూసీగా వస్తుంది, చాలా బాగుంటుంది. ఇప్పుడు మనం మ్యారినేట్ చేసి పెట్టుకున్న చికెన్ చూడండి, దీన్ని తీసుకొని మనం ఇప్పుడు ఫ్రై చేసుకొని పకోడీలాగా వేసుకుందాము. చూడండి, ఇప్పుడు మనం కడాయి పెట్టుకొని డీప్ ఫ్రైకి సరిపడా ఆయిల్, మరీ ఎక్కువ అక్కర్లేదు, కొంచెం తక్కువగానే వేసుకోండి. మళ్ళీ ఇది మనం చికెన్ ఫ్రై చేసుకున్నప్పుడే యూజ్ చేసుకోవడానికి కుదురుతుంది. ఆయిల్ హీట్ ఎక్కింది కదా, ఒక్కొక్క పీసెస్ వేసుకుందాం మనం. సిమ్లో పెట్టుకొని ఫ్రై చేసుకోండి, లేదంటే లోపల ఉడకకుండా ఉంటుంది.
చూడండి చాలా బాగా ఫ్రై అవుతున్నాయి. మంచి కలర్ కూడా వస్తే మనం లైట్గా ఫుడ్ కలర్ వేసుకున్నాం కదా, మనం బయట తెచ్చుకుంటాం కదా, సేమ్ అలాగే అనిపిస్తాయి తినడానికి టేస్టీగా. అవునండి. చూసారు కదా బాగా ఫ్రై అయిపోయింది. ఇప్పుడు మనం వీటిని ఒక ప్లేట్లోకి తీసి పక్కన పెట్టుకుందాం. ఇప్పుడు వీటిని మనం ఒక ప్లేట్లోకి తీసేసుకుందాము. చూడండి సేమ్ మనం బయట తెచ్చుకుంటే ఎలా ఉంటాయో అచ్చం అలాగే ఉన్నాయి. పిల్లలకైతే చాలా బాగా నచ్చుద్ది. హెల్తీగా ఇంట్లోనే మనమే చేసి ఇవ్వచ్చు. టేస్టీగా ఇప్పుడంటే అప్పుడు చేసుకోవచ్చు. మిగిలినవి కూడా వేసేసుకుందామండి. సేమ్ ఇలాగే మిగిలినవి కూడా ఫ్రై చేసేసుకోండి. ఇవి కూడా బాగా ఫ్రై అయిపోయాయండి. తీసేసుకుందాం ఇప్పుడు వీటిని కూడా. చూసారు కదా మన టేస్టీ చికెన్ పకోడీ రెడీ అయిపోయింది. మీరు కూడా ట్రై చేసి నాకు కామెంట్ చేయండి.